만약 배우자가 자면서 드르렁 컥 이렇게 코 골다가 숨이 멈춘다면 당장 깨우셔야 합니다. 지금 숨이 막혀서 뇌로 산소가 공급이 안 돼 뇌세포가 질식사하고 있는 겁니다. 이걸 수면 무호흡증이라고 하는데 방치하면 뇌가 밤새도록 산소 부족에 시달려서 치매 위험이 일반인보다 2배 이상 높아집니다. 코골이 단순한 잠버릇이 아니라 뇌를 죽이는 질병입니다. 내 수면 습관은 과연 안전할까요? 제 프로필 누르시고 더보기 밑에 링크 누르시고 신청하시면 꿀잠 자는 비법을 무료로 상담해드립니다.